건강을 위해서 운동하고 싶어도 시간이 없거나 그리고 헬스장에도 갈 사정이 안 된다는 분 많으세요. 하지만 운동할 결심을 했다면 지금 있는 그 자리에서 집에서도 회사에서도 얼마든지 할 수 있습니다. 이렇게 발을 엇갈려서 가슴을 열어서 흉추를 열어주면 자연스럽게 척추 교정은 물론이고 산소를 30%나 더 마실 수 있어요. 척추 교정으로 좋은 몸매는 덤입니다.